ފަހުން މި ރާއްޖޭގެ ކަރަޕްޝަންގެ މައްސަލައިގަ ހައްޔަރު ކުރެވިފައިވާ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މިކަންކަން ކޮށްފައިވާ ފަރާތްތައް އަބްދުލް ގާޒީއޭ ކިޔުނު މީހަކު ނުވަތަ ސުޕްރީމް ކޯޓުގެ ޖަޖުން ނަމަވެސް ދޫކޮށްލާފަ ވަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ޚިލާފަށްކަމަށް ވަރަށް ޔަގީންކަމާއެކީ މި ދަންނަވަނީ. މިގޮތަށް މި އަމަލުތައް ކުރަން ވެއްޖެނަމަ، އަޅުގަނޑުމެން ރައްޔިތުންގެ ކޯޓު ހުޅުވައިގެން ގޮސް އަޅުގަނޑުމެން އެކަން ކުރާނީ. މި ރާއްޖޭގެ ގާނޫނު އަސާސީގަ ބުނާ ތިން މުއައްސަސާއެއްވޭ. އޭގެ ތެރޭގަ ދިވެހިރާއްޖޭގަ އޮތް އަދުލު އިންސާފު ގާއިމްކުރާ ދާއިރާޔާ، ދިވެހި ސަރުކާރާ، ރައްޔިތުންގެ މަޖްލިސާ، މި ތިން ތަނުން ކުރެ އެއްވެސް ތަނަކަށް ދިވެހިރާއްޖޭގެ ކަރަޕްޝަން ނައްތާ ނުލެވިއްޖެނަމަ، އަޅުގަނޑުމެން މި ދަންނަވަނީ ރައްޔިތުން ނިކުމެ އެކަން ނައްތާލާނަމޭ. އަޅުގަނޑުމެން ވަރަށް ހައިރާންވޭ. މިއަދު ބައެއް ފުލުހުން ވެސް އަދި ސަލާމަތީ ބާރުތަކުން ވެސް ބައެއް ގާޒީން ވެސް މި ބުނަނީ ގާނޫނު އަސާސީގެ ވާހަކަ، މީހަކު ހައްޔަރު ކުރުމަށް އޯޑަރު ނެރޭ ވާހަކަ ބުނާއިރު މި ރާއްޖޭގަ ތިބި ޒުވާން ކުދިންނަށް މަސްތުވާތަކެތި ދީ ހަލާކު ކުރުމަށްފަހު އެ ކުދިން މި ރާއްޖޭގެ ޖަލުތަކުގަ ބައިތިއްބައިގެން ކޯޓު އޯޑަރު ނެރޭއިރުގަ ކީއްވެގެންތޯ ބޮޑެތި މަހުޖަނުންނާ ދޭތެރޭގަ ކޯޓު އޯޑަރު ނުނެރޭންވީ؟ އަޅުގަނޑުމެންގެ ކޯޓު ހުޅުވާފިއްޔާ، އަޅުގަނޑުމެން އެފަރާތްތައް ހާޒިރުކޮށް ހުކުމް ކުރާނަން. މި ދަންނަވަނީ މި ރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރަރާ، ރައްޔިތުންގެ މަޖިލީސްގެ ރައީސަރާ، ރައީސުލްޖުމްހޫރިއްޔާއަށާ މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ކޯޓު ހުޅުވިއްޖިއްޔާ، ހުކުމް ކުރުމަށްފަހު ނޫނީ އަޅުގަނޑުމެން މިތަނަކުން ދުވަކަށް ނުދާނަމޭ. އަސާސީ ބުނާ ދިވެހި ރާއްޖޭގެ އެންމެ މަތީ ވެރިޔާ އަދި ދިވެހި ރާއްޖޭގެ މި ދައުލަތުގެ ހާކިމާ އަދި މި ގައުމު ހަމަމަގަށް އެޅުމަށްޓަކާ ތިޔަބޭފުޅުން ހަވާލުކުރެއްވި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މިހިނދުން މިހިނދަށް އަޅުގަނޑު ގޮއްސަ ދަންނަވާނަން ތިޔަބޭފުޅުން ތި ދެއްކެވި މަންޒަރު. ތިޔަބޭފުޅުން ތި ގޮވާލަނީ މި ގައުމު ހަމަމަގަށް އަޅުވާ، މި ގައުމުން ކަރަޕްޝަންގެ ވަބާ ރިޝްވަތު ނައްތާލުމަށް. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ މި ވާހަކަ ދަންނަވާނަން ތިޔަބޭފުޅުންގެ ފަރާތުން. އާދެ، ދިވެހިރާއްޖޭގެ އަދުލު އިންސާފް ގާއިމުކުރުމާ ހަވާލުވެ ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް އަޅުގަނޑު ގޮވާލަނީ، އިޚްލާޞްތެރިކަމާއެކު ގޮވާލަނީ، ހަމަމަގަށް ސީދަލަށް ޝަރީޢަތް ކުރައްވާށޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހެކިތަކުގެ މައްޗަށް ޝަރީޢަތްކޮށް، މި ގައުމު ހަމަމަގަށް އަޅުވާ، މި ގައުމު ކޮރަޕްޝަންގެ ވަބާއިން ނައްތާލާ ތަން ދެކުން. އާދެ، މިކަން އަޅުގަނޑު މާތްރަސްކަލާނގެ ރަޙްމަތްޕުޅުން އިރާދަކުރެއްވިއްޔާ ތިޔަބޭފުޅުންނަށް ކަށަވަރުކޮށްދޭނެ. ވައްސަލާމް ޢަލައިކުމް. އެކަން ކުރުމަށްފަހުގަ އަނގައިން ބުނަން ނުކެރިފަ ހުންނަކަން. ގާނޫނު އަސާސީގަ ހަނުހުރުމުގެ ފުރުސަތުތައް ދީފަ ވަނީ ވަރަށް މަތިވެރި މަޤްޞަދަކަށްޓަކާ. މި ގާނޫނު އަސާސީ ހެދިއިރުގަ އަޅުގަނޑުމެންނަށް އިނގޭ ހަނުހުރުމުގެ ފުރުސަތުތައް ދީ، ހަނުހުރުން އޮތީ ވަކި އުސޫލުތަކެއްގެ މައްޗަށް. އެކަމަކު މިއަދު ކަނޑައެޅިގެން ކަންކަން ކުރުމުން ދެން ތަހުގީގަށް ހާޒިރު ކުރެވޭ ފަރާތްތައް ހަނުވެ ހުންނަނީ. އޭގެ މާނަޔަކީ ތިމަންނަ ތިކަން ކޮށްފީމޭ، ދެން ބުނާނެ އިތުރު ވާހަކައެއް ނެތޭ. އެހެންވީމަ، މި ރާއްޖޭގެ ތަހުގީގު ކުރާ ފަރާތްތައް މިކަމާ ދޭތެރޭގަ ވިސްނާވަޑައިގަންނަވަން އެބަޖެހޭ. ގާނޫނު އަސާސީ ލިޔުނީ ކޮން ބައެއްކަން، އެކަމަށް މަސައްކަތް ކުރީ ތިބޭފުޅުން. އެއީ ތިބޭފުޅުންގެ ހައްގެއް. އެހެންކަމަށް ވާއިރު، ގާނޫނު އަސާސީގެ އެންމެ މާއްދާޔަކާ ވެސް ސަރުކާރުން ވިޔަސް، އަދި ދައުލަތުގެ މުއައްސަސާޔަކުން ވިޔަސް، އަދި ގާނޫނު ހަދާ މަޖިލީހުން ވިޔަސް ޚިލާފް ވެއްޖެނަމަ، އެމީހުން އެކުރަނީ ކުށެއް. އެމީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅުން އޮތީ ރައްޔިތުންގެ ކޯޓުގަ. ތިބޭފުޅުން ތައްޔާރުތޯ؟ ފާހަގަކުރައްވާ ބޭތު ދިމާ.